পড়লাম, কত মাদায় পড়লাম, কইলাম বুলে দিলা, দিলা, এগু বাড়িত রাখিয়া তুই জঙ্গাল লাগাইতে নি। হাটা মাত্র আলি, এক জোড়াটা দিন মানে না। আইজ যাক সাহস করি কইলিতাম, আল্লাহ যেবা করে, সাহস করি কইলিতাম। এর বাদে যদি দে না, তার ফুবর বন্দর জাগা এক পাওয়া বেচিলিমু, আল্লাহ যেবা করে, দেখিলিমু কিতা করা যায়। দে না তে আর আল্লাহর হাওলা। সুজা আঙ্গুলে যখন ঘি উঠছে না, আঙ্গুল বেকা করাও লাগবো, করাও লাগবো। চিন্তা কররায়নি, তার কথা জাগাত থাকতো। হে ঠিক, হে ঠিক, আর আমি যেমন আর কি বেঠিক। কত হওয়া কইলাম। কিতা কইলে? টেকা দিতে নায়? এরে বাড়িত আইয়া উষ্টাইয়া দাঁত হকলটি ফালাই দিমু কই দিলাম। বালায় বালায় আমার টেকা ইগুন দিলাইস। কইলাম তো, যেদিন ধরিলিমু রে ফুয়া, এদিন তুমার আমি দাঁত হকলটি ফালাইমু। পয়সা নিতে সময় বেটা নিতে পারছো, তার এখন দেওয়ার সময় নাই না নি? খাইয়া নাই খাম। রাখ বেটা অলক্ষী, পয়সা গুন দিস বালায় বালায়। আল্লাহ রে, দেখি আজ মাথা গরম, ই হারামে মারে রুরে নি কুন্তা নি। আল্লাহ। কিতা অইছে? না, কইছিলাম তুরা মাত আছলো। ও। কিতা মাত? ও তো, তোর বইনগুর কথা আর কি। তো বইনর কথা পথে ঘাটে মাতিবার লাগে নি? আমি তো বাড়িত গেলাম নে, এখন নু তুই আরো খানো যাইত রে হো। আমি মিঠাইর পয়সা উইসা লইয়া আইলাম আমি। তে আমি মিঠাই খাইবার পাগল নি? পাগল নি মিঠাই খাইবার আমি? পথে ঘাটে ওতা মাতইন নি? না, এখন বাড়িত গেলাম মানে তুই নু যাইতে রে খানো। কইছিলাম ও যদি দিলাইতে বন্ধু। তুমারে একদিন কইলাম, তুমার ও বয়স ওগু রইছে নি, দম শাশির গেছে আইয়া আছে তুমার, বুঝো না নি ইতা? ইয়া দে হুন, দেখ, গুছা আমারও আছে, আমিও গুছা করি মারতাম পারি, খালি তোর চোখ বায় চাইলে পারি না। কইয়া তো ইগু ঘরো রাখিয়া জঙ্গাল লাগাইয়া কিতা করতায়? ইগু তো দিতায় না নি। আর ও যে বিয়াতি মানু আর বুতুকাটা গরু ইতা এক সমান দেখ। তুই পারতে নায় রাখতে। বের ভাঙ্গিয়া যাইবোগি। গেলে গেছে গি। তুমার কথা তো বুঝলাম আমি সারা। এখন তুমার লগে কিলা দিলাই? দিলে তো ওলা মোটামুটি এক বয়স আলা মানুষ দেখিয়া দিতাম না নি। ই তুমার লানি একবারে দম যাওয়ার মতো লাখ বেটারে দিয়া কিতা করতাম তে? এখন কবরো যাওয়ার সময় তুমার, এখন বিয়া করার সময় নি? কাম পাইছো না। যাও, আটো। দিতে না নি? দিতাম না, কুনদিন কইলাম? কুনদিন কইলাম দিতাম না? দিমু, 100 বার দিমু। তুমার লগে নায়, মানর লগে। ওলা কম বয়সী ফুয়াইন্তর লগে। এক বিয়াতি হোক আর দুই বিয়াতি হোক। কম বয়সী আর বেশ বয়সী ইতা আমি বুঝিয়ার না। আমি তোরে কইলাম আমার লগে দিলাইতে। তুমার লগে ইতা দেওয়া যাইতো নায়। যাও, আটো। আর আরেকদিন আর মাতিও না ইতা বিষয় নিয়া। তো তুমার নাতি অগুরে কইও, অগুরে পারলে বিয়া করাও। অগুরে বিয়া করাইলে নাতি বউ লইয়া চলতায় পারবায়। কাম পাইছো না মিয়া, খালি ও বুড়া মরার সময় তো। যা, যা রে, আতো দাদি, বুধ পাইবে। যা। তরুণ, ও তরুণ, কই রে ভাই, বারো। কিতা ভাই? ও যে বুড়া বেটা, টাকু ভাই যেন, ই টাকু ভাই বাইচ্চা দুদিন পথে ঘাটে যাওয়া হয় দেখইন। তে তান সামনে পড়িও না, আর ইতা কুনু জাত মাতিলে মাতর পাত্তা দিও না, বুঝছো নি? না, না ভাই, এই বুড়া বেটার লগে আমি মাততাম কিওর? ও ঠিক আছে রে বইন, আওয়া যাওয়াত বুড়া বেটায় যদি কুনু ধরনর মাতর করে, মুটে পাত্তা দিস না। ঠিক আছে। কিতা রে বইন, তোর মুখেদি চাইয়া বুঝা যায় তুই কিতা কইতে কইতে, কিতা কইতে ক? না ভাই, কইতাম আছলাম, যদি রাগ করো না। ক, ক, কিতা কইতে ক, ডরাইস না। কইতাম আছলাম, তুমি যার কথা কইরায়, তাইন বালা আছইন, বুড়া অইলো। ও কিতা মাত মাতিলে রে বইন? বুড়া ইগুরে তুই চিনস না, বুড়া ইগুর খাসলত বালা নায়, বুঝছত নি? আমি তোরে বিয়া দিমু রে বইন, সোনার পরিবারো, সোনার লাখান পরিবারো নিয়া বিয়া দিমু। ইতা জামাই দিমু, ইতা direct সোনার লাখান, সোনার রং জেলা জ্বলে। আমার ভুক লাগছে, ভাত দে রে বইন। কুনতা রানছত নি? ওই ভাই, আলুর ডাইল রানছি। তে চল রে বইন, যে ভুক লাগছে আমার, ভাত দে জলদি। চল যাই, বাউটাইন্তরে খানো পাইতায়, খানো পাইতায়। বড় বউ খানো গেছে। হেই, হেই, কিতা রে? তুই ইনো কিতা কররে? খেলিয়ার। খেলাইতরায় নি, তোর বড় গু খানো গেছে? কি জানে খানো গেছে? ডাকলে পাইবে। ডাকিলে পাইমু। তোরে তো, তোর তো দর্শন মিলে না। দর্শন মিলে না। আইজ তুই কিলা রইলে, আইজ গেছত না নি কুনু বায়? না, খেলাত গেছি না, খেলা নাই। খেলা, রাত কদর খেলা, লাঠি দি বাড়ি মারি একবারে ফাঁসা ভাঙ্গিলি তো, সারাদিন খালি খের খেলানি, সারাদিন খের খেলানি। তোর বড় গু কুনবায় গেছে? কি জানি বাবা, কানো গেছইন বারইয়া, ডাকিলে মিলবো এমতো। ডাকিলে মিলবো। কিতা অইছে? ই কুসাও কি? কিতা কইতে আমারে কও। তোমারে কইয়া অইতো নায়, তোমারে কইয়া অইতো নায়। তুমি আবো হিজাতর বিচুরুডা অইছো না, তোমার বড়গু লাগবো। কাম ঘটাইতে অইলে হগে ঘটাইতো। অইতো না, যাও, বা ঘরো যাও, ঘরো যাও, যাও। খেল, সারাদিন খালি খেল, সারাদিন খেল, খেল। হিগু কানো গেল, কানো গেল? অত বিল থাকি তুকাতুকি করিয়ার। কানো গেছে যে বাউটামিত, বাউটামিত কানো গেছে? আইছত নি দে, তোর বার্তা ইয়াত আমি ওবায় আয়, জলদি আয়, জলদি আয়। কিতা অইছে দাদা? কিতা অইছে না অখান ক। ও সাইকেল আনতে না। সাইকেল, ওই সাইকেল ইখান থাকে না বে, আল্লাহ দোয়াই দে। ওবায় আয় চাই, ওবায় আয়। ও। তোরে আমি তুকাইয়ার, জরুরি মাত এখান, খুব দরকারি। কিতা মাত? কিতা মাত? আতর আলীরে পাইছলাম ফটো। পাইয়া, ও মিনত খান্দি করলাম, অত সুন্দর করি কইলাম, হারামে মানে না। মানে না? মানে না, দিন মানে না। ইয়ে দে, তুই এক চক্কর যা। যাইতাম নি? ওই, তুই এক চক্কর যা, গিয়া কইবে ওলা, বুঝাইয়া কইস হকলতা, বুঝছত নি? বুঝাইয়া কিতা? তোমার লাগি জান দিলাইমু আমি, বুঝাইয়া তো ইতা। ও তো বুঝাইয়া কইছি না, জানর কাম নাই রে বা, জান এখান দিয়ারলে বাদে আর এখান পাইতে নাই। এখন তুই গিয়া বুঝাইয়া মাত, মাতার বাদে দেখ, যুদি মানে, তে তো বালা, মানলো, আর মানে না যুদি, আল্লায় যেবা করে, বাদ বাকি বাদ আইয়ারলে কইমু, যা তুই। যাইতাম কি না? ও যা, আল্লার হাওলা, এখনো যাগি, আইয়া ভাত চাইরগু খাইবে, যা। যাই আর গিয়া। যা, যা। দোয়া করিও। ও যা, আল্লার হাওলা, যাও, যাও, যাও। কাদার লাগি শহীদ অই যাও। কত বড় সাহস অইছে, কত বড় সাহস অইছে। কত মানুষ পাঠাইলাম, নিজে কতবার কত করি কইলাম, দিত না, তারি বুঝে ঘরর খুঁটা লাগাইতো না। মাইকু, তুমি ইনো কিতা? ভাইয়ে দেখলে মারিলাইবা। যাও, তুমি সুবে যাও, তুমিও মরবায়, পরে আমারেও মারাইবায়। যাইমু, যাওয়ার লাগি আইছি নি, হুনো, হুনো, তুমার ভাই আতর আলী যেগু, কত কত কোয়া কইলাম, আমি নিজে কত কানো পাইয়া কইলাম, মানুষ পাঠাইলাম কতবার, কুন দিন হলো, দিন দুনিয়ায় মানে না, কুনটা মানে না। এখন আমার নাতিরে পাঠাইছি শেষ বারর মতো, যুদি নাতি যাওয়ার বাদে যুদি মানে না, আইজ সম্পদ মারি দিতাম তুমারে লইয়া, আল্লায় যেবা করইন। আইজ আসরর বাদে আইমু, তুই কাপড় চোপড় গাইত বান্ধিয়া রেডি থাকিস, রেডি থাকিস। ঠিক আছে। আসরর বাদে আইমু, বুঝছত নি? ঠিক আছে। আমি যাইয়া দি, যা, হাছা যুদি ইগু দেখে, আল্লার দোয়াই আমারে সুয়ারি লিবো, সুয়ারি লিবো। আসরর বাদে আইমু আমি। আচ্ছা, ঘরো যাও, ঘরো যাও। যুদি দেখে তে তুমিও মরবায়, আমারেও মারবায়। যাও, যাও, যাইয়া দিয়া। লাগাও না। এটা হইতো না। আতর আলী ভাই নি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাড়িত যাইতাম আছলাম, অনো আইছি। ও, দাদা পাঠাইছলা আর কি। কিতার লাগি? তো তুমার বইনর সম্বন্ধে মাত লইয়া আইছি আর কি। ও, অতদিন দাদায়, এখন আবার কুটা দিবেন, কোন ফাড়াত লাগছইন নি? কইয়া দিলা আর কি, মাতিতাম, বুঝাইতাম তুমারে। ইতা মাতা লাগতো না, আর ইতা মাত লইয়া বাড়িবা আর আওয়া লাগতো না। বালা বালা যাও গিয়া, দাদারে তুমার কইয়া দিলাইও। ইতা চলতো না আমার ইনো, বুঝছো নি? দাদা বুড়া অইলে সুন্দর তো আছইন, দেখো না ভাবিয়া। এই, তুই আমার লগে ইয়ার্কি করস নি? ইয়ার্কি করস নি? সুন্দর অইলে কিতা অইলো বে? বেটার বয়স খান খানো তুই দেখছত নি? শাশির গেছে, উনু যাইবো, আইবো ওলা সময়। দেখো ভাবিয়া, যুদি অয় তে তো দিলাইতে। এখন বিয়া করার সময় নি তানর বে, ওই বিয়া করার সময় না মরার সময়। তুই না, আচ্ছা, তুই বিয়া করতে নি, তুই বিয়া করস তে কইস, দেখি দুকি দিমু। আমার বয়স অইছে না আপু। এ, বয়স অইছে না। বেটা, যা, যা। মারবায় নি? যা, মারতাম কি বে? আমি মানুষ নায়? তো যাই আর গিয়া। দেখো এরে ভাবিয়া অইলে কইও আর কি। ইতা সম্পর্কে আর মাতিতা না। যা। যা, বুড়া না অইলে একবার বইতায়, মারতায়, দিতায়। বেটা আইছে বুড়া, বেটার মরার সময় আই গেছে। আর বেটাও নিজেও দেখিয়ার বউত দিন তাই বেটার হায়াতে তো বেটা চলি যার তো নতুন আই লইয়া। কিতা করতাম? অত করি কর জাগাত। বইন ইগুয়ে তো আর দিতাম দিতাম কইয়া আইজ 2-3 বছর কাটাইয়া আছি, বালা জাগাত দিতামও পারি না। না, দিলাইতাম। বুড়া বেটা অইলে তকদিরো যা অওয়ার অইবো। দিলাইতাম বইন ইগুরে। যাইমুগি বাড়িত, তান ওবায়দি। গিয়া মাতিয়া দুদিন অয়। গিয়া তানরে মাত কথা অইলে আর দিলাই। বউত কইরা। আল্লার দোয়াই, ইগে কিতা করের গিয়া মাতের নি কিতা নি, আবো আয় নাকি, আয় নাকি বা। আল্লাহ দুয়াই দে মাই। আল্লাহ, আল্লাহ মানিলাউক রে বা। পারছি না দাদা। কিতা রে মুখ উন্দা করিয়া আজকে কিতা অইছে? ইয়া মানে করে মানুষ মারিতে পারলাম। মানে না, বিলকুল মানইন না তাইন। রাগে আউরি মাতিয়া দেখা নাই। আল্লাহ দুয়াই দে, ইতা কিতা কর? না করে নি? ডাইরেক্ট না। কিতা কর, আমি হারামি গুদে হো চাই। আল্লাহ দুয়াই, আমার ডেগার কানো পূর্ণ অই গেছে, আর নইলে আল্লাহ যেবা করে হারাই দিলাম মানে আতর আলীর পেটো। আমারও চাকু দিবা, আমিও হারাইতাম। মানছে না। আল্লাহ দুয়াই দে, কিতা করতাম গো? এ দে, এক কাম কর। তুই যদি দাদারে তুরা সাত বল দেস। সাত কিতা, তোমার লাগি জান দিলাইমু। হুন, আমার মাত হুন, জান দেওয়া লাগতো না, তোরে কই হুন, এক জান তুই খবর দিতে, কারে দিতে। তুই আমারে তুরা সাত বল দিবে, বুঝছত নি? আল্লাহ যেবা করে, কাইল চম্পক মারি দিতাম। আচ্ছা নি? হাছাউ কইয়ার, আল্লাহ লগে আছি, যেতা সাহায্য লাগে আমার কাছে, আমারে কইও। আল্লাহ যেবা, আয়, গড রায়, গড রায়, গড রায়, আল্লাহ যেবা করে কাইল অউ ব্রিজর ভিতরে থাকি পানি কাড়ি যায়, রান অইছে। আমার ডর করে তো। ডর নাই, ডর নাই, ঠিক আছে। আমি যাই না। আমি যাই, আমি যাই, তুমি কলিমা পড়ো। কলিমা পড়ি, পড়ি, যাও, যাও, যাও। মধ্যে, মধ্যে দাদা আছে, যাও। ও আতর আলী ভাই, ও আতর আলী ভাই, বাড়িত নি? না, তাইন তো ঘরো নাই। কই গেছইন তাইন? তাইন তো ওদে কই গেলা। আচ্ছা, বাড়িত নাই তো নানি? না, না। ও যে দাদা কইছা? হ্যাঁ। রেডি অইতা তুমি? আমি তো কোন সময় থাকি অপেক্ষা করি। তে চলো, চলো, ব্যাগ বার করইলাও। আমার তো ডর লাগে। ডরাইতা কি? দাদা অনো উবাত আছে। ব্যাগ বার করো। ও হারাম, কিতা অইছে? অইছে, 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 তুমি মাতিও না। এই যে চলো। এই কিতা লইছো? এই যাও। আগে যাও, আগে যাও। আমি দেখি। আমি দেখি, তুমি যাও না। যাও, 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 তুমি ঘরো যাও, জলদি যাও। যা, ওই কাপড় উপর ওটা বদলা, ওটা বদলা, যা, যা। যা, যা, তুই, তুই হারামি গু যদি আয়, যদি আয়, তুই আয় শুয়া দিলি, তামার লাজে বা করে। পারবা নি, ও বুড়া মতো জানি তো। তুই যেটা লাগি দে। আমি তো মাইরে দিতে পারি না। কিতা মাইরবা দুনিয়া? বাদ দে। আল্লাহ, যাই, যাই। নাই, হুন তুই, গোটাই মিলিয়া হতে উবার থাকি। হুন, আগে যা তুই। আসসালামু আলাইকুম, ঠাকুর ভাই। আলাইকুম সালাম। আইছি ও মাত এখান লইয়া। কিতা মাত? ও তো তুমি সমানে মাতো আর কি, ও ভাবনা চিন্তা করিয়া দেখলাম, তোমার লগে মাত কথা করা বালা। কিতা মাত কথা বলতে? ও তো বইনগর বিষয় নিয়া বহুত চিন্তাধারা করিয়া দেখলাম, দুনিয়াত আর সোনা তুকাইলে খালি সোনা মিলবো নি? এখন মনে মনে ভাবলাম, মনটা বুঝাইলাম, কইলাম তোমার লগেও দেওয়াও বালা। হাছা কইছরে নি তুই? তে আর মিছা কইয়ার নি, এর লাগিও আমি আইলাম। ও ভাই, আচ্ছা, উবা, উবা, হুনি যা। ই হারামি ইটা কিতা কয়? কারবার নু আমরা গটাই দিছি, এখন তুই গুদে কিলা বুঝ দিতা? কিতা কইতা? দেখো মাতি, আমার তো ডর, তুমি মাতিবা। ডরাইও না ভাই, হুনি যাও। না, ডরাইয়ার না, কইয়া দো। এখন অউ আমি আর জুয়া করি লাইছি, কইয়ার আর আল্লাহর হাওলা আর দিলাইতাম তোমার আতো ধরাইয়া। আচ্ছা রে ভাই, বালা, বালা করছো। আমার তো বিশ্বাস হয় না, বিশ্বাস হয় না। আল্লাহ তোমার অইব। কাইলকু সকালে তুমি মানুষ দুই চাইরজন গাঁওর কইয়া লইয়া যাইও আর কি থাকে। আর আমি আমরার মসজিদর ইমাম কইমু আর দুই একজন আরো কইমু আর কি, বুঝছো না নি? আর ছোট মোটো করিয়া পড়াশোনা এখন করিয়া দিলে। আচ্ছা, তে যাও, আল্লাহ হায়াত দেউক্কা, যাও, আল্লাহ হায়াত দেউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই। এখন কিতা করতায় রে আলাম, কিতা করতায়, খাবার তো গোটাই দিলাম। কাম তো লইলাম, এখন কিতা করতায়? আমরা তো যেলা বাঁচলাম, মিলা নাই। আমি তো কইয়া কিবা আইদা লইয়া আইজনি আইও। আইলে তো আমার গজব। এক কাম কর। হে যেলা বালা মাতিছে, আমরা ওলা বালা মাতিমু, কুনতা করার নাই। কিতা করবা, ইগুর লগে আউরি মাতিয়া পারবানি? যাও, যাও, ওগুরে ডাক দি আনো। ওই, যাও, ওই যে, না, ওই যে যাও, দাদায় কইছইন জলদি আইতা। কিতা মাত বুলে বাকি রইছে, ওই যে, বুঝছো নি? কানো রে, আবো বাড়ি লামাত মনে হয় গেছে। ও, আতর আলী ভাই। দৌড়, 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 যাও। তো না, এখান লাগিয়া যাও। ওই যা ভাই, মাতে গু আসলো। রই গেছে হেরে দি। ও, ওই যা দে রে। হ্যাঁ। রাগুটা বড় না, তে একটা কইতাম। কিতা? আমরা নু গোটাই দিছি। কিতা হইছে? কস না কিতার লাগি, আমার তা খালি চাই কি? আরে ডরাইও না, আমি থাকতে ডরাইও না, যেতা ঘটনা ঘটে আমি কাবার দিমু। কিতা মাতো? আমরা লইয়া আইছি বাড়ি। কিতা লইয়া আইছো? আমরা বিকালে লইয়া আইছি। আমার বইনরে তুমি লইয়া আইতায়? লইয়া আইছি আর কি। তুমি নু জিতায় না, হইলায় আর। জিতায় না, বলি আমরা লাগি, আমরা লইয়া হাজার সাথে না, আমার এক সাথে ছেলে করে দিলে আনি। আমি তোমারে কত চিন্তা তারা করিয়া তোমার লাগি মাত লইয়া আইলাম। ইতা তো তুমি আর তুমি যাইলায়, আগে নু না করলায় দিতায় নাই। আইদা দি সুদাইলায়, ওটার লাগি আমরা তো নাতিরে লইয়া গিয়া আমি আসরর বাদে লইয়া আইছি। মান ইজ্জত কইয়া ও এখন জুয়া করলায় না নি? কিতা করতাম যে, আমি তো আর আমার ইজ্জতর বারোটা বাজাই দিছি। যেখান গোটা দিন তোমার তো আর ইজ্জতর বারোটা সারা জীবনও আছে। এবে জুড়ে মাতিও না, আমার এমনি ভুল করিলছি, ওই এখন লাইন করে দিলাম। খানো তাই এখন। গো, গো। বাবা, বারোই তো হোক। খানো গো, ভাই আও যাই। ও ভাই আও। করলা কিতা, মান ইজ্জত পানি করে দিলা তো আমার। ও আইছে। সালাম করি। কিতা রে বইন, সালাম করা আর লাগতো না। তোরে আমি বাড়িত থাকিয়া পাইয়ার না, কইয়ার মনে কয় আগায় মুতায় কই, ও আইছি। এখন দেখি কোন টাইম লইয়া আইছো। এতে তুমি ডরাইও না, হো। কাকু ভাই আছইন তোমার লগে। হো, আমরা বলে না, তুমি আইছো। এখন ইখান তার বাড়ি নাই, এখন তার বইন নাই তুমি। এখন তুমি কাকু ভাই বউ। কুনতা কইস না, তাইলে। কিতা কইতাম এখন আর, পার আর মুখ রাখলায় নি আমার। আমি কইলাম, মান ইজ্জতে জুয়া করিয়া দিমু সবাই, সুন্দর সবাই। ও আর রাখলায় নি। বারোটা বাজাইয়া আনলায় যে। বুড়া বেটার বাড়ি যাইয়া, তুমি এই কথাটা বাদ দিলাও, দেখা নোয়ার হয়ে গেছে। বাক্কা কয়দিন থাকি তোমার বুঝছি তো, দেখা নোয়ার হইছে, আচ্ছা। কিতা রে বইন, আমি কইলাম না নি তোরে জুয়া করিয়া দিমু, ইতা করলে কি? কছাইন, ইজ্জত নোয়ার ফামসার করে দিলা ভাই। গাঁওত এখন মুখ দেখাইতাম কিলা, হ্যাঁ? ভাই, যদি মনর মিল থাকে, তাইলে বুড়ার জুয়ানে কিতা হইতো? আরে বইন, ইখান তো আমি বুঝলাম। এ তো তোরা আমার সময় খান দিতায় আসলায়, মান ইজ্জত তো আইলায় না, ও তো ভাই মান ইজ্জত খান ডুবাইয়া আইলায়। তোমারে তো আগেও কইলাম, তুমি হুনলায় না, তাইলেও কইলা। ওই, দুষ্ট এখন আর আমারও, কিতা করমু? দোয়া করিও আমরারে। ও, দোয়া করমু। ইয়ার আমি আর যাইয়ার গিয়া এখন আর। না, এখন আর চা খাইতাম না, আমি যাইয়ার গিয়া। ইটা, ইবাজু গিয়া তো আটানি লাগবো তো, কাণ্ড তো গোটাই দিছো, আমিও তো জানি না, ঘরর মানুষ হইয়া। আচ্ছা, দোয়া করিও আমরার লাগি। ও, দোয়া করমু, যাই গিয়া। বাদে আইমু রে বইন। আচ্ছা, যাও, ঘরে যাও, ঘরে যাও। এ দে, ও ভাই, সালাম আলাইকুম।